بسم الله ولجنا وبسم الله خرجنا وعلى ربنا توكلنا. ދަރިފުޅާ، އަވަހަށް އާދޭ، މިހާރު މާ ލަސްވެއްޖެ. މިހާރު އެއޮށް ބޯޓު ފުރާގަޑި ވެސް ޖެހެނީ. އާ މަންމާ، މި ނިމުނީއޭ. بسم الله توكلت على الله ولا حول ولا قوة إلا بالله. މަންމަ ކީއްވެ އެހާ ލަސްވީ ބާޒާރަށް ގޮއްސަ؟ ރަށަށްދާއިރު މާމަމެންނަށް ހަދިޔާ ގެންދަންވާނެއްނު. މާމައަށް ކަމުދާ ކަހަލަ ފޮތިގަނޑެއް ނުފެނިގެން ލަސްވީ. އާ، ހަދިޔާ ގެންދިޔާމަ މާމަ ވަރަށް އުފާވާނެ. ޔާ ރައްބީ، ފުރާގަޑި މިހާ ކައިރިވެފަ އޮއްވަ ހާދަ ވައިގަދަވީ. ވައިގަދަވުމުން ކިޔާ ދުޢާ ކިޔާލަންވާނެ ދޯ މަންމާ؟ اللهم إني أسألك خيرها وأعوذ بك من شرها. އަހަ، މިއޮށް އާދެވުނީނު. މިހާރު އެއޮތީ ބޯޓު ފުރަން ތައްޔާރުވެފަ. އަވަހަށް ހިނގާ ބޯޓަށް އަރަން. ދަރިފުޅާ، މިހާރު ބޯޓު ނައްޓާލަން އެއޮށް ތައްޔާރުވަނީ. ހިނގާ އަވަހަށް ދަތުރު ދުޢާ ކިޔާލަން. سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون. إنا نسألك في سفرنا هذا البر والتقوى ومن العمل ما ترضى. اللهم هون علينا سفرنا هذا واطو عنا بعده. اللهم أنت الصاحب في السفر والخليفة في الأهل. اللهم إني أعوذ بك من وعثاء السفر وكآبة المنظر وسوء المنقلب في المال والأهل. جزاك.